ជាបន្តទៅទៀតនេះគឺជាពេលវេលានៃការស្ដាប់សេចក្តីអធិប្បាយសេចក្តីអធិប្បាយថ្ងៃនេះមានចំណោទជើងថាគន្លឹះដើម្បីមានសេចក្តីជំនឿពិតនៅពេលយើងអានព្រះគម្ពីរនោះយើងនឹងឃើញខ្លឹមសារយ៉ាងចម្លែកនោះគឺប្រជាជនអ៊ីស្រាអែលបានជួបជាមួយព្រះយេស៊ូវកាលពី 2,000 ឆ្នាំមុនប៉ុន្តែពួកគេភាគច្រើនមិនបានទទួលជឿព្រះយេស៊ូវទេទោះបីជាព្រះបន្ទូលនិងសកម្មភាពរបស់ព្រះយេស៊ូវបង្ហាញយ៉ាងច្បាស់ថាទ្រង់ជាព្រះរាជវត្រារបស់ព្រះក៏ដោយក៏ពួកគេមិនជឿព្រះយេស៊ូវដែរខ្ញុំគិតថាដោយសារតែចំណេះដឹងជាច្រើនយ៉ាងខាងសាសនារបស់ពួកគេធ្វើឲ្យពួកគេបានយល់ខុសអំពីព្រះយេស៊ូវដូច្នេះហើយពួកគេមិនបានជឿថាព្រះយេស៊ូវគឺជាព្រះរាជវត្រានៃព្រះទេប៉ុន្តែជាអ្នកប្រមាថដល់ព្រះវិញបានជាពួកគេឆ្កាងទ្រង់នៅលើឈើឆ្កាងសភាពបែបនេះក៏កើតដល់យើងផងដែរនៅសប្តាហ៍ថ្ងៃនេះកាលណាយើងមានការយល់ដឹងខុសអំពីព្រះគម្ពីរឬមានបទពិសោធន៍មិនត្រឹមត្រូវអំពីជីវិតរស់នៅក្នុងពួកជំនុំធ្វើឲ្យយើងយល់ខុសអំពីព្រះយេស៊ូវហើយមិនអាចជឿព្រះយេស៊ូវបានហេតុនោះហើយយើងត្រូវតែមានចំណេះដឹងត្រឹមត្រូវអំពីព្រះគម្ពីរហើយត្រូវតែពិនិត្យមើលទៅលើខ្លួនឯងថាតើយើងបានចូលរួមក្នុងពួកជំនុំដោយស្មោះត្រង់ឬទេដើម្បីឲ្យសេចក្តីជំនឿរបស់យើងបានលូតលាស់ឡើងបានចំណុចទី1ចូលចាប់ផ្ដើមពីសេចក្តីត្រូវការរបស់យើងសូមលោកអ្នកបងប្អូនពិនិត្យមើលទៅលើសភាពរបស់បុរសម្នាក់ដែលនៅក្នុងអត្ថបទគម្ពីរនៅថ្ងៃនេះដើម្បីរកចម្លើយទៅនឹងសំណួរថាតើត្រូវធ្វើយ៉ាងណាទើបយើងមានសេចក្តីជំនឿត្រឹមត្រូវបានតើអត្ថបទគម្ពីរនៅថ្ងៃនេះនិយាយពីអ្នកណាគាត់គឺជានិមឺនម្នាក់តំណែងជានិមឺននៅសម័យនោះបើគិតមកសម័យនេះវិញគឺប្រៀបដូចជារដ្ឋមន្ត្រីម្នាក់អីចឹងដែរប៉ុន្តែថ្ងៃមួយកូនប្រុសរបស់គាត់បានធ្លាក់ខ្លួនឈឺកូននោះត្រូវដេកមួយកន្លែងរងចាំតែថ្ងៃស្លាប់មកដល់ឪពុករបស់កូននោះគឺជានិមឺនគាត់មានលុយច្រើននិងមានអំណាចខ្លាំងដូច្នេះហើយគាត់អាចស្វែងរកគ្រូពេទ្យល្អៗមកព្យាបាលកូនរបស់គាត់បានប៉ុន្តែទោះបីជាកូននោះបានទទួលការព្យាបាលពីគ្រូពេទ្យល្អៗនិងហូបថ្នាំល្អៗក៏ដោយក៏កូននោះមិនបានធូរស្បើយឡើយគាត់ឈឺចាប់ក្នុងចិត្តណាស់ហើយក៏បាត់បង់សេចក្តីសង្ឃឹមផងដែរប៉ុន្តែពេលនោះគាត់បានឮនិយាយពីព្រះយេស៊ូវឱលោកនិមឺនអើយមានបុរសម្នាក់ឈ្មោះយេស៊ូវនៅភូមិណាសារ៉ែតលោកមានអំណាចចេស្តាខ្លាំងណាស់ខ្ញុំគិតថាលោកនោះអាចព្យាបាលជំងឺកូនប្រុសរបស់លោកនិមឺនបាននៅពេលស្ដាប់ឮរឿងនេះភ្លាមលោកនិមឺនក៏ទៅរកព្រះយេស៊ូវភ្លាមហើយគាត់ទូលទៅព្រះយេស៊ូវថាលោកម្ចាស់លោកម្ចាស់អើយខ្ញុំបានឮថាលោកធ្វើការអស្ចារ្យជាច្រើនពេលនេះកូនប្រុសរបស់ខ្ញុំកំពុងតែឈឺធ្ងន់ណាស់ហៀបនឹងស្លាប់ហើយសូមលោកម្ចាស់ជួយសង្គ្រោះជីវិតកូនប្រុសរបស់ខ្ញុំផងសូមលោកអ្នកបងប្អូនសាកល្បងគិតបន្តិចគាត់គឺជានិមឺនម្នាក់គាត់មានឋានៈខ្ពស់ដូច្នេះហើយគាត់ព្រមជួបតែជាមួយនឹងមនុស្សដែលមានឋានៈខ្ពស់ប៉ុណ្ណោះមនុស្សបែបនោះគេមិនព្រមជួបជាមួយនឹងព្រះយេស៊ូវដែលរស់នៅភូមិណាសារ៉ែតដែលនៅឯជនបទនោះឡើយប៉ុន្តែតើដោយហេតុផលអ្វីដែលគាត់ខំស្វែងទៅជួបជាមួយព្រះយេស៊ូវនោះគឺដោយសារតែកូនប្រុសរបស់គាត់ឈឺហៀបនឹងស្លាប់សប្តាហ៍ថ្ងៃនេះមានមនុស្សជាច្រើនស្វែងរកព្រះយេស៊ូវដើម្បីទទួលបានដំណោះស្រាយចំពោះបញ្ហារបស់ពួកគេហើយគេក៏ជឿព្រះយេស៊ូវមនុស្សខ្លះមកព្រះវិហារដើម្បីទទួលបានជំនួយខាងលុយកាក់មនុស្សខ្លះមកព្រះវិហារដើម្បីបានស្គាល់និងរាប់អានមនុស្សថ្មីថ្មីហើយក៏មានអ្នកខ្លះមកឯព្រះវិហារដើម្បីបានជួបនឹងមនុស្សល្អល្អហើយរៀបការជាមួយនោះសុទ្ធតែជាការល្អមិនថាដោយហេតុផលណានោះទេការដែលសំខាន់គឺត្រូវមកចំពោះព្រះយេស៊ូវដូច្នេះហើយពួកជំនុំត្រូវតែគិតពីសេចក្តីត្រូវការរបស់មនុស្សហើយបំពេញសេចក្តីត្រូវការនោះតាមរយៈនោះត្រូវជួយឲ្យមនុស្សអាចមកព្រះវិហារបានប៉ុន្តែមិនត្រូវបញ្ចប់ត្រឹមនោះឡើយពីព្រោះថានោះសុទ្ធតែជាការខាងសច្ចាមទេ
ประสันมายืมบุ๋มปิ้นนำรายการข้างรูปกายแบบนี้ยืมกับเต้าไต่บุ๋มปิ้นนำรายการข้างวิญญาณไอเก๋ผ่องได้จำนวนที่ปีการพลัดพรายในสิ่งใดชมเนื้อพระเยซูก็มีมันตู้ตะการในเมืองมณีนุธาบาเนรอดขณีมันเคยตีสมกอลังก้าอาชานุมันพร้อมเชื่อเตะข้อสายสับรำใบในระบบพระบรรทุนี่คือฮัดพอลได้เนรอดขณีมอกโรคพระเยซูคือดำใบตัวบ้านสิ่งใดเตาก้าระบบคลุนมนุษย์ได้มีชมือเต้าไอพระเยซูดำใบตัวบ้านกาปราอิจีมนุษย์ได้เคลียนเต้าไอพระเยซูดำใบตตัวบ้านอาหารปัญไตตาพระเยซูจังบ้านเอาไว้พระเยซูจังมองการตุ่มเนตตุ่มน้องในสิ่งใดสละลังชิมวยหนึ่งมนุษย์ปัญไตมนุษย์เวงเกิดเต้าไอพระเยซูดำใบตตัวบ้านเอาไว้มวยปีพระเยซูมันแม่นลอยซาสละลังพระเยซูเถให้นิฮายบ้านชีพระเยซูมันสบายประตีจำพวกกับเกียร์นุยังแน่ก็ดาวก็พระเยซูบ้านดับตามสำนมโปรบนิมนต์มันข้อหาสับเมียนบรรทุธาอันเชิญเตาจ่อก้นลูกหนึ่งรูในเตลูกก็ชื่อพระบรรทุในพระเยซูหายจันเตในตรังนี้เมียนบ่งเรียนปีศิษย์ได้ปัดเราสำคัญเราเยื่อพระเยซูตรงเหมือนกบประเทศจำพวกเอเรียบัดแบบนุดมนุษย์เชื้อชาเนี่ยกำปองแต่เมียนหนุลายตัวใบเชื่ออย่างนุกระไดพระเยซูตรงอนัตตาโซจำพวกก้นเพราะระบาดในเมืองมันเนี่ยนุหายตรงกับพระก้นเพราะนุอัยบานจีปัญไตในตรังนี้เมียนเอเรียบอดสำคัญข้างไอศิกได้จมเนือพระเยซูบานเมียนมันตูธาก้นเพราะนุบานตัวตูลกาเพราะอัยจีรวยหายปัญไตในปีนุตายลูกในเมืองบานเมื่อคืนถาก้นเพราะบอกกอดบานจีให้หรือเนยมันตอนมือเคยเหนือหลายที่ปัญไตตากดบานเพื่อแบบน่ะคือกดบานชื่อพระบรรทุลระบบพระเยซูหายจันเตมนุษย์ทั่วมาด้านหนึ่งจับพระห่อระบบพระเยซูนอมเตวหายตูถาพระเยซูเอ๋ยส้มเตวดะได้เลยคนปลอดบักย่อมหายปลอดไอเวียกราวลางเวงพองนุกย่อมหนึ่งชื่อถาคนขย่อมบานชี้ปีจุ่มงือปัดแมนปัญไตนิมเมินมาเนี้ยมันบานเฟอร์แบบนู้ตีกวาดบานสดับประบรรทุระบบปรีสูหายก็ชื่อหายจันเต็งตาการได้เนี่ยเมินมาเนี่ยนี่บานชื่อบรรทบปีบานสดับประบรรทุระบบปรีสูแบบนู้มิ้นได้อย่างน่ะเปี้ยสมได้ปรับอมปีบกเล็กเล็กน่ะระบบมนุเปี้ยมิ้นในจีบกเล็กเล็กน่ะระบบมนุปูลคือเนี่ยเมินมาเนี่ยนู้บานชื่อประบรรทุระบบปรีสูหายก็บานจับดามเมียนตุ่มเนตตุ่มน้องข้างไอ้บกุลเฉมวยพระเยซูผ่องได้โดยฉะนั้นให้พระเยซูตรงสอบพระหัตถ์ในปีได้ตดขึ้นเอียบบอดแบบนุเมียนกูกาสำคัญเจียมกี้ในขนมสิกได้ชมเนื้อระบายยืนปัดแมนหายดำบงยืนไอ้หนึ่งเมกไอ้พระวิเชียดำใบบ้านเอาใบมวยปัญไตกูบ่มน้องผู้บ่มพอดในกาเตอร์พระวิเชียคือดำใบชื่อพระเยซูตกจัดตรงนั่งบังการตำเนตตำนองสิกได้สังเฉมวยหนึ่งตรงบรมเนตเมียนตำเนตตำนองสนาหาเฉมวยเนรีมเนตเนรีนุสอาดฉลาดให้ละอออดกิจจ์ปัญไตสโลลังคินียูเตวบรมนุกันไตรมคันจัดขลังลางเนรีนุละอ้ายปัญไตกอดเมียนอารามท้าเนรีนุเหมือนบานสโลลังกอดตีปัญไตเนียงเมกไอกอดดำใบไตตรอบสมบัตินั่งฐานะสังกุมระบกกอดปนอการจูบคณีแบบนี้มันอาจเรียกซาเอาเนื้อทัดเทบานเตปัดแมนหายดำบงตรอบสมบัตินั่งฐานะระบบบรอนุอาจหนึ่งเตะตีนจัดระบบในรีนุปันใต้มันเตยบันจับตรำนุเตคือเตยแต่เมียนจัดสโลลันจำพวกเพกี้มาขางเตียดกาได้ยื่นชื่อพระเยซูก็โดยคณีหนุได้ปัดแมนหายดำบงยื่นอาจหนึ่งเตยพระวิเชียดำใบตัดตัวบานไว้มุ้ยปีกาชื่อพระเยซูปัญไตเปรียบเรียกันลองตื้อตายืนตรากาไว้คือจัดสโลลันพระเยซูโดยฉะนั้นให้ยืนชื่อทวีตามพระบรรทุลให้ประกอบชื่อมวยพระเยซูในขนมพระบรรทุนุนุให้คือเชื่อสิ่งใดจมเนื้อได้พระอมจัตตรงจังบานนุให้คือเชื่อไว้ได้พระอมจัตในยืนตรงรุมปังจังบานประสันบานในรีนุสโลลันบรานุปต์ให้เรียบก้าชื่อมวยกอดนุเนียงนึงเหมือนตรัมแต่ตัวบานบรานุเจ็บใดปนอเท
ปนใต้ทายแตงตัวตู้บ้านแตงตรอบสมบัตินั่งธนาสังคุมรบบบรานุพองได้ปนใต้บ้านในเรนุสวังจ้องบ้านแต่ไว้ไว้เนื้อขังกลายปนนอจ้องกลายเนียงหนึ่งมันตัวตู้บ้านเอาไว้ซะลูกนี่เมื่อมันชื่อประวันตู้รบบพระเยซูให้ตรับแต่วิญให้เนตามพลอยกอดกับบ้านชุบหนึ่งเนี่ยบำราบบกอดได้เมื่อปีเตะเนี่ยบำราณุปรับดำนังดอลกอดถาลูกมัจจาลูกมัจจาส้มลูกสบายชัดเจาะก้นบ่ลูกในรูตีให้กอบัดกระดาษครูนได้ไอ้เหล่านี้กอดกราบล้างหอบหานังชีสละหายลูกนี่เหมือนสัวถาปัดแมนหรือตาบานชีปีเป็นนะเนี่ยบำราชลายถาบานบัดกระดาษครูนตั้งปีมองปรำปียบมันมองปรำปียบมันคือจีเปิลดาปรีสู้บานเมียนมันตูถาก้นเพราะระบบเนี่ยบานชีหายปูลคือนุเชลัตพอลปีกาชื่อประบันตูระบบปรีสู้หนึ่งชื่อลือบกกลระบบตรงหายลัตพอลคือหนึ่งคอหาสบายถาลูกก็ชื่อพร้อมแต่งปุ๊บแต่โลกแต่งออกได้มันตรัมแต่ลูกในเมินปนอตีได้ตัวตู้ชื่อปรีสู้ปันใต้ครัวซาระบบกวาดแต่งออกนี่ก็บานชื่อปรีสู้ได้นุบังฮันปราบยื่นอัมพีสได้ปัดอัมพีกาบังกาตมเนตมน้องจิมมุยพระเยซูคางแอปกุลขยมสารบพระบรรทุลตรำนี่ตัวใบจะยื่นบานเมียนชีวิตสิกได้จุ่มเนื้อจะยู่หายกระไดตายื่นเหมือนเมนกำปุ้งแต่วลน้องจุ่มเฮียนลำบงในสิกได้จุ่มเนื้อเตะหรือไอตายื่นเหมือนเมนกำปุ้งแต่กระถาพระเยซูตรำแต่เจ็บเปรี้ยได้บ่มเป็นสิกได้ตรึกกาหรือบางยื่นปนนอเตะหรือไอปีนี้ส้มโจจะการจมเฮียนตีปีในสิ่งใดจมเนื้อส้มชื่อประบรรทุลระบาดตรงการชื่อประบรรทุลระบาดตรงคือเจ้าชื่อเลือดบกกลระบาดตรงหายส้มจับดามการประกอบขณีในสิ่งใดสลายพระเยซูตรงสลายดอลเนี่ยได้ชื่อหายสลายตรงในปีเยื่อชื่อหายอประกุนดอลตรงนุตรงน้ำมันปัญญาไว้ได้ยื่นปรารถนาดำบ่งส้มศึกษาประบรรทุลระบาดพระอมจัสันตามระยะพระบรรทุลตรงนุสมชูพระเยซูประกอบขณีจมวยตรงหายเรียนสระลังดอลตรงในปีนุสิกได้จมเนื้อระบายึงนั่งโชว์ในตีตังตรำตรึงได้พระอมจะสอบประหารตีขยมสมจูนปอขนมเปลี่ยนเนียมพระอมจะสมอ้อยลูกเนี่ยบองโอนตายแต่รู้หนึ่งได้มีนบัดปีศาจอมปีสิกได้สระลังได้พระอมจะประทีนโมกเฉินนิดส้มสูรุปจัดอธิษฐานเฉมวยขยมเอาพระบอบใบดานยังขยมได้กงอธานสู่เอ้ยส้มอ้อประกันพระอังสำหรับพระบรรทุลทั้งไงนี่ได้เนื้อเมื่อมันเนี่ยสวายรอพระอังดำใบอกรพระบานชี้ปันไตจ้องคล้ายกอดบานชุบเฉมวยหนึ่งปรีสู่หายบานตะตัวชื่อพระอังหนึ่งบานตะตัวประป้อปีพระอังพระมจ่าเอ้ยส้มช่วยยังขยมเอายังขยมบานล้างถนัดปูชีมก็เอายังขยมเนื้อตายกำรัดจมเฮียนน้ำบ่งในการชูบจมวยพระองค์หลายแต่ส้มมายังขยมบานชื่อตกจัดเลยพระองค์รู้นึกตามพระบรรทุลพระองค์สดับบังควบตามพระบรรทุลพระองค์ยังขยมเหยียบบัดพิศาจประกอบสนัดสนาจมวยพระองค์มีนตมเนตตมนองสิกได้สละลังจมวยพระองค์อ้อพระกุญยังขยมส้มขนมเป็นเนียมพระมิจฉาพระเยซูคริสต์อาเมน